แบ่งดินแดนไทยลาวกัมพูชาเพื่อนบ้านไปหยุดยั้งอยู่ทะเล น้ำบ่มีเหลี่ยมเหล่คือดังใจมนุษย์ สุดสิหาแนววัดยังคะเนบ่มีได้ ปากประใสใจเบี้ยวเหลียวหาผลประโยชน์ ทรยศญาติพี่น้องหักหลังล้างเอาตระกูล หยังกะเป็นวุ่นๆ เสนอข่าวรายวัน จอทีวี ยูทูบ สะพัดไปเป็นไอ้อือ ฉันบ่ถือสาซ้ำ หากินตามครรลอง บ่เกี่ยวข้องเรื่องความชั่ว คงถ้ากินนำผัว ออกรถไถไปรับจ้าง อีสานใต้อ้ายรับเหมา กทม. กะบ่เข้า เจ้านายเก่ากะโทรตาม เคยผ่านงานมาหลาย แต่ค่าแฮงบ่พอใช้ จั่งหายืมเงินให้ เอาไปออกรถไถ หาเทื่อได้คือคนซา รับปากดูแลยามผัวไปหารับจ้าง เวลาว่างสร้างบ่มี นี่น้อ ขอบคุณเสี่ยมาโนชนะคะ ค่ะ ขอบคุณเฮียนะด้วย เฮียนะ เฮียนะด้วยนะคะ ค่ะ ขอบคุณเฮียนะเด้อ จักหน่อยมาอีกเด้อเฮียเด้อ น้ำพริก เอาจักบาทลูก เวลาลำเด้อเจ๊ มันเป็นเวลาขายของ ชาติหน้าค่อยพ้อกันใหม่ ไม่ชาติหน้า ชาติหน้าพุ้นละลูกเอ้ย แต่ชาตินี้ก็ร้องบ่ได้อยู่ ขายก่อนก่อนแล้ว ชาติหน้าพุ้นละจั่งสิได้ร้องเพลงใหม่น่ะ อัน อียืน ยังแม่ อันนี้ให้แม่ถามดู มึงไปนำพ่อมึงนั่นน่ะ เป็นจั่งใด มันคือมิดคือมีแท้ ให้กูถามแหน่ เขาคือว่ามึงฮู้รายละเอียดคักแท้ โอ้ย ข้อยก็บ่ฮู้รายละเอียดดอกแม่ ฮู้แต่ว่าลาวไปรับจ้างไถนาอยู่ทางอุทุมพรพิสัย สันกำแพงไง ข้อยก็ฮู้มาส่ำนี้ล่ะแม่ มื้อผ้าป่าข้อยก็แยกทางกับลาว แยกทางกับลาว จ้า มึงตั๋วกูบ่ บ่ตั๋ว เจ้าโทรหาลาวเทื่อบ่นี่ โทรจั่งใด โทรไปมันก็บ่รับ โทรมามันก็บ่โทรมา มึงสิให้กูเฮ็ดจั่งใด โอ้ย แม่ข้อยฮู้แล้ว อีพ่อลาวกำลังรับจ้างไถนาอยู่แม่นบ่ โทรศัพท์ก็เลยตกน้ำ รถไถก็เหยียบตึ๊บ นั่นล่ะ แต่ว่าเจ้าบ่ต้องห่วง เพราะว่าข้อยถามลาวแล้ว สัญญากันแล้วว่าบ่มีผู้แสผู้สาวก็แล้วกัน อันนี้รับปากไปบอกแม่มึงเลย พ่อว่าน่ะ เดี๋ยวสิมาเว้า โทรศัพท์ตกน้ำ รถไถเหยียบ มันบ่มีปัญญาซื้อใหม่ให้กูถามแหน่ เป็นเถ้าแก่รถไถหามันแนวใด โอ้ย ลาวบ่ได้ไปในเมืองแม่ แม่ บ่ได้ไปซื้อ รับจ้างนี่แม่ แม่ บ่เข้าใจอีหยังเดี๋ยวนี้ แม่น มันปิดบังซอยกันแน่นอน เจ้าคิดหลายมอง ฮอดไปเดี๋ยวนี้เอ้ย ฮอดแล้ว ฮอดแล้วนะเอ้ย เสียงไทย เฮือนหลังนี้ล่ะ เอ้ย ไปสืบเสาะหามา ฮอดแล้ว หลังนี้อีหลีติ ถ้าซั่นเจ้าไปถามเบิ่งว่ามันแม่นอีหลีบ่ โอ้ย อย่าหอน ขอตัวอย่างมาสิล่ะ ว่าเว้ย ของบ่แห้งแล้ว บ่แม่นพี่อ้ายดอก ครูยิมนาสติกเอ้ย ล่ะเอ้ย ถ้าเอ้ยอยู่นี่จะเข้า ได้ เดี๋ยวยายสิไปถามว่าให้มันแน่ใจจะเข้าก่อน ไป ว่าแม่นเฮือนหลังนี้บ่ มีคนอยู่เฮือนบ่เนาะ มีค่ะ อันแม่นเสียงเว้าออกมาน่ะ แม่นเสียงคนหรือเสียงหยังเนาะ เสียงเว้าอยู่ทางนี้น่ะเสียงคนค่ะ แต่ว่าเสียงทางนั้นคือสิแม่นเสียงหมาค่ะ หม่องไหนกูคือหมา สงสัยจะเป็นผม ลาเอ้ยลา ด่าแต่ อีหยังอีก เจ๊บอกกับเขาเจ้าบ่ฮู้เรื่องดอกลาเอ้ย ให้บักลาเขาไปเจรจาเองแล้วกันนะคะ บ่มีประโยชน์หมาหยัง มาฮอดกันให้เขาว่าเจ้าของเป็นหมา หมาตัวด่ากับขาดๆ นี่ขี้เดียดมาก แล้วเบิ่งทรงผมกูว่ามันหมาอยู่ สมมติเขาว่าคือหมา เป็นจังซี่ล่ะ แม่ยีนกบ่ออกเงินถุงน่องก็บ่ได้มา ผู้ชายล่ะ ผู้ชาย สวัสดีครับ จ้า สวัสดีค่ะ ผมนี่มีชื่อว่าภักดีครับผม และนี่ครับ น้องชายครับผม ชื่อว่าพงษ์พัฒน์ครับ แล้วผู้นั้นล่ะ และนี่ชื่อว่าพงษ์สิทธิ์ครับผม โอ้ย นี่นั่นล่ะ ส่วนฉันนี่พัดลมค่ะ อ๋อ แล้วหมู่เจ้ามีธุระหยังเนาะ คือหลั่งไหลหลายเนาะค่ะ คือว่าจังซี่นะครับ หมู่ผมนี่ลักไล่ไล่มานี่ครับ มาแต่บ้านสันกำแพงแงครับผม อุทุมพรพิสัยทางศรีสะเกษพุ้นล่ะครับ อุ๊ย เจ้ามาแต่ศรีสะเกษ ครับ เฮ้ย ฮู้จักพ่อข่อยบ่ พ่อข่อยน่ะเฮ็ดงานอยู่อุทุมพรพิสัย รับจ้างไถนา มีฮอดรถเกี่ยวข้าวพ่อข่อยน่ะ มีฮอดรถเกี่ยวข้าว ซื่อว่าจั่งใดครับ ซื่อผัวข่อย แสงทวีฟาร์มเมอร์ แสงทวีฟาร์มเมอร์ มีทั้งรถเกี่ยวรถไถ มีฮอดรถแทรกเตอร์ไถนา มีฮอดรถแทรกเตอร์ไถนา กูว่ามาถึงหลักแล้ว ถึงแล้วอ้าย ถึงแล้ว ถึงแล้ว แล้ววันนี้ผมสิเว้าความจริงสู่ฟังนะครับ ที่หมู่ผมดันด้นมานี่ คือว่าจั่งซี่ดอก บักแสงทวีนี่ครับ ผัวข่อยรวยบ่ ผัวเจ้าบ่ครับ จ้า สิเว้าสู่ฟัง คือว่าจั่งซี่ดอก มันไปกับคณะผ้าป่านี่ มันไปได้ลูกได้เมียอยู่ทางบ้านหมู่ข่อย ฮะ ต้อง แล้วมันก็ตั๋วหมู่เจ้า ว่ามันมีรถไถ มันไถนาเป็น ที่จริงแล้ว มันบ่มีอีหยังเลย